జీ5 యాప్ డౌన్లోడ్ చేసుకుని పూర్తి ఎపిసోడ్లని ఉచితంగా చూడండి. నువ్వెవరో గాని హచ్చుకుద్దినట్టు మా వైదేహిలాగే ఉన్నావమ్మా. వైదేహి బతికున్నప్పుడే నువ్వు వచ్చుంటే ఇద్దరిలో ఎవరు వైదేహో తేల్చుకోలేక నువ్వే వైదేహి అని నమ్మేవాళ్ళం. ఇప్పుడు వైదేహి చనిపోయిందమ్మా. చనిపోయిన మనిషి ప్రాణంతో తిరిగి రావడం సాధ్యమా? అయ్యో, నేను ప్రాణాలతో మీ ముందుకొస్తే చనిపోయానంటారేంటత్తయ్య? నేను మీ వైదేహిని. అసలు నాకు పిండం పెట్టడం ఏంటి? ఆగమ్మా, ఇప్పటికే మా మనవరాలు దూరమై పుట్టెడు దుఃఖంలో ఉన్నావు. నువ్వెవరో ఏంటో నా మనవరాలి ఆత్మకి శాంతి కలగకుండా చెయ్యొద్దు. అయ్యో అయ్యో, అమ్మమ్మ, నేను మీ వైదేహినే. మీరందరూ అనుకున్నట్టు నేను చనిపోవాల్సిందే, కానీ అదృష్టం బాగుండి బతికి బయటపడ్డాను. పది రోజులు రాలేకపోయినంత మాత్రాన చనిపోయాననుకుంటారేంటమ్మమ్మా? అందరూ ఏదో పొరపాటు పడ్డారు. అయినా మీకేమైంది? ఏమండి ఏమండి, నేను చనిపోయానంటే మీరెలా నమ్మారు? చెప్పండి, మీరెలా నమ్మారు? నేను మీ వైదే వదులు. వైదే నువ్వు నా వైదేహివి కాదు. నా వైదేహి నా చేతుల్లో ప్రాణాలు కోల్పోయింది. కళ్ళ ముందే ప్రాణాలు తీస్తున్నా కాపాడుకోలేక నా చేతులతోనే తన చితికి నిప్పంటించి కాల్చి బూడిద చేసుకున్న దౌర్భాగ్యుణ్ణి నా వైదేహి. ఇక లేదు. వైదేహిలా ఉన్నావు కదా అని నువ్వు నా వైదేహివి కాదు. ఇది నిజంగా వైదేహినేనా? వైదేహి చనిపోయింది కదా. వైదేహి అయినా కాకపోయినా కాదనే మాట్లాడాలి. లేదంటే వైదేహి ఉంది కదా అని దేవంశ్ అమెరికా వెళ్ళడం మానేస్తాడు. దేవంశ్ వెళ్ళకపోతే నేను అనుకున్నట్టు ఇక్కడ జరగదు. అసలు ఎవరమ్మా నువ్వు? మా వైదేహి రూపాన్ని అడ్డం పెట్టుకుని ఏం ఆశించి వైదేహిలా రావాలనుకుంటున్నావు? చెప్పేది అబద్ధం, చేసేది మోసమని తెలిసినప్పుడు అంత మర్యాదగా అడుగుతారేంటి మావయ్య? ఏయ్ రేయ్, ఎవరు నువ్వు? ఎవరు నువ్వు? వైదేహి ఇలా ఉంటే మా వైదేహి అయిపోతావా? ఓ, దేవాంశ్ మీద కన్నేసావా?
దేవాంశ ఆస్తి మీద కన్నేసావా? ఏం కావాలి నీకు? చెప్పు. చెప్పు, ఏం కావాలి నీకు? అక్క ఆపుతావా? నా భర్త మీద, నా ఆస్తి మీద నేను కన్నేయాల్సిన అవసరమేంటి? అవకాశం దొరికింది కదా అని నువ్వెంత నిలదీసినా నేనే వైదేహిని. నువ్వు కాదన్నంత మాత్రాన కాకుండా పోను. అర్థమవుతుందా? మామయ్య, మామయ్య, నేనేదో ఆశించి రావడం కాదు. నాలా ఉండే వేరే అమ్మాయి నా స్థానంలోకి వచ్చింది. చంచలే మన కుటుంబం మీద పగ తీర్చుకోవడానికి నా స్థానంలో అమ్మాయిని పెట్టింది. జీ5 యాప్ డౌన్లోడ్ చేసి అన్ని ఎపిసోడ్స్ పూర్తి ఉచితంగా చూడండి.